พี่น้องเอ้ย เปิดภาพเปิดคลิปออกมามื้อนี้กะอยู่หน้าฮ้านหน้าเฮือนของแม่น้องเซอคือเก่าเด้อป้าลุงเอ้ยเนาะ หลังจากมื้อวานนี่กะเฝ้าฮ้านให้ลาวพี่น้องเอ้ย มาเฝ้าฮ้านให้ลาว คือมื้อนี้กะทางแม่น้องเซอเพิ่นโทรไปหาแม่น้องเตอร์อีกเนาะ ว่าให้ขึ้นมาเฝ้าฮ้านถ่าแหน่เด้อว่าซั่นเนาะ กะคือว่า อันทางแม่น้องเซอเพิ่นพาเอื้อยนิวไปถอนแข้วบ่หรือจั่งใดพี่น้องเอ้ย น้องนิวเพิ่นเจ็บแข้วเนาะ มาแต่แม่น้องเตอร์มาบ่ได้ทันดอก เพราะว่าน้องนิวเพิ่นไปนำรถบ่าวจันแล้ว ไปรถใหญ่แล้วก็เลยตามหลังไปเนาะ ตามอันออกไปนำหลังกับแม่น้องนิว น้องวินเพิ่นก็ไปนำเพิ่นว่า ก็เลยโทรให้แม่น้องเตอร์มาเฝ้าฮ้านให้อีก มื้อนี้กะเนาะ กะรอถ่าทางเพิ่นมาอยู่พี่น้องเอ้ย ตอนนี้กะสวยเติบแล้วล่ะ เพิ่นก็ไปเฮิงเติบแล้ว มาเบิดเลย มาเฝ้าฮ้าน บ่ได้เฝ้าแต่ฮ้าน มาเฝ้าน้องเซอให้นำเนาะ เพราะว่าน้องเซอเพิ่นบ่ได้ออกไปนำมื้อนี้ มาน้องเซอ บ่ได้ออกไปนำแม่บ่มื้อนี้ คือว่าพ่อเพิ่นขึ้นเซโปนเลยเนาะ ก็เลยต้องออกไปรับเอาเอื้อยนิว น้องวิน โดย สบายดีป้าลุงแหน่ลูกล่ะ กินเบิดเลย โดย สบายดี กินข้าว พากันกินข้าวบ่นี่ กินเบิดแล้ว เบิดเลย เบิดกะถ่าแม่ลัดมาก่อนเนาะ ผู้เดียว นี่กินผู้เดียว คือเก่งแท้ลูก เออ ลิ้นของลิ้นกะ โอ้ย ซื้อมาขายกะบ่ได้ขายให้ผู้ใดพี่น้องเอ้ย นอกจากไอ้ต้ากับน้องเชอ เครื่องลิ้นของลิ้นเพิ่นกะเนาะ น้องเชอเอาไปแล้ว อันนี้กะ ปืนอันฉีดน้ำเพิ่นนี่กะอันหนึ่ง แล้วกะของเล่นอันหนึ่งบ่น้องเชอ โอ้ยเนาะ มีแต่ดิ้นเอง ซื้อมาดิ้นเองนะอันนี้ เฮ้อ รถคนอื่นแล้วลูกเอ้ย มาเบิดเอื้อยซิม ไอ้เตอร์ ไอ้ต้า พี่น้องเอ้ย สบายดีเด้อ สบายดี โดย วันหยุดมื้อนี้กะเนาะ มันเป็นวันอาทิตย์ พี่น้องเอ้ย มื้ออื่นกะสิได้พาไปส่งโรงเรียนอีกแล้วเนาะ แม่ก็ว่ามื้อจะได้พักเนี่ย สิได้พักหยังเลย เพิ่นพากันกินข้าวเมื่อกี้นี่ ใช่ลูก ไอ้ต้า สบายดีป้าลุงแหน่ เออ ให้เบิ่งหน่อยหนึ่งเด้อ โทรศัพท์มันเด้อลูกเด้อ กินอิ่มแล้วข้าวนะ บูบู ลาบูบู เบิ่งแหน่ ของดิ้นเพิ่นนะ เกลื่อนอยู่ มาดิ้นเองอันนี้ บ่ลูก มื้อวานนี่ไปไสมื้อวานนี่ ตู้เย็น ตู้เย็น บ่ มื้อวานนี่จะไปไสลูก ลาบูบู ได้ยินบ่ป้าถามว่ามื้อวานนี่ไปไส บูบูเจ้า เออ มาให้ป้ามาเฝ้าฮ้านให้นำ วานนี่ไปไส น้องเชอ น้องเชอ ฮะ น้องไปเที่ยว ไปไส ลาวไปมอบระฆังให้ทางวัด นี่พ่อลาวไปนำพ่อลาว ไส มีหยังยุงครบไปลูกเอ้ยฮะ แล้วแล้ว น้องเชอเพิ่นบ่ได้ไปนำพี่น้องเอ้ย มาเฝ้าฮ้านแหน่ ทั้งเฝ้าน้องเชอแหน่ เลี้ยงเด็กเลยเด้อมื้อนี้ โอ้ จักเลี้ยงเด็กน้อย เด็กใหญ่ มีเบิด เอาน้องเชอ น้องวินก็ไปนำบ่ลูกนะ วัดหยังแล้ว เบิ่งนำคลิป น่าจันแล้วลูก น้องเชอ เมื่อวานนี่ไปวัดบ่เมื่อวานนี่ ไปวัดไสลูก วัดไกลบ่ คือไกลแท้ มีลิง อ๋อ คือบ่ให้ชวนไอ้ต้าไปแหน่ลูก ยิ่งเอาหมากกล้วย ยิ่งบอกว่า มันขึ้น มันจะบอกว่า นี่มือมันได้บาด มันขึ้นเวรประตัน ขึ้นแว่นเลย โอ้ย ลิงกะแล่นขึ้นแว่นเลยติลูก แว่น แว่น แว่นขับรถไปแต่ละเด้ เออ แว่นขับรถพระจันทร์นะติ ไปเบิ่งลิงเลยติลูก เป็นขี้มูกเลย ไคแหน่ อากาศมื้อนี้กะสิบ่ได้หนาวปานใดพี่น้องเอ้ยเนาะ เสียวอ้าวแน่แล้ว ตามเบิ่งนี่ใกล้สิ อันเริ่มฮ้อนมาแล้วจักเนาะ โอ้ แดดซ้ำ สักหน่อยสงกรานต์นี่แฮงฮ้อนแล้วนี่ เริ่มแดดแล้วมื้อนี้พี่น้องเอ้ย เริ่มบ่มีลมแล้ว เฮ็ดให้เด็กน้อยเป็นหวัดเป็นไอเนาะ เมื่อวานนี่ก็มาเปิดฮ้านให้เพิ่น ก็พอได้ขายอยู่พี่น้องเอ้ย ได้ขายสีผมแหน่ ได้ขายเบียร์ขายหยังเพิ่นแหละเนาะ พอได้ขายอยู่ กลัวปิดไว้เนาะ นี่ก็เลยมาเฝ้าฮ้านถ่าเพิ่นอีก สามลาวมา เออ กับบอกลาวไปซื้อเครื่องแกงหน่อไม้มาเลยเนาะ ตอนเว็นก็กินแกงหน่อไม้อีกแล้วพี่น้องเอ้ย มื้อเช้านี่ก็แม่น้องเตอร์ ได้ลงไปหาหน่อไม้แต่เช้าพุ้นเนาะ เห็นมันมีก็เลยปวดอยากไปหา ไปหาอยู่ก็ได้อยู่เด้พี่น้องเอ้ย มื้อวานนี่แม่เต้ยสิขึ้นไปหาอยู่ทางเหนือเนาะ มื้อนี้ลงไปหาอยู่ทางใต้ พอได้อยู่ ก็เลยปอกหน่อไม้ถ่าแม่น้องเชอเมื่อกี้นี่ ปอกหน่อไม้ถ่าเพิ่นแล้วก็บอกให้เราซื้อเครื่องแกงมาเลยเด้อ มาแกงหน่อไม้เนาะ นี่ปอกแล้วเด้อพี่น้องเอ้ย นี่นะ อันนี้กะมันตัวนี้ ได้คือเก่า ยอดขาวคือเก่าอีก นี่ มักหลายๆ พี่น้องเอ้ย นี่ เมื่อวานนี่ก็ได้หลายเติบเนาะ โอ้ ซ้ำสิแกง เดี๋ยวรอถามแม่น้องเชอเพิ่นเอาเครื่องแกงมาก่อนเนาะ จังพากันแกง แกงกินข้าวตอนเที่ยงอีก แกงหน่อไม้มื้อนี้ก็คือเก่าเนาะ เป็นยอดมันเป็นแหนงมันปนกัน จังหน่อยจังไปต้ม แล้วว่าบ่ ย่านแม่น้องเต้อเปิดแก๊สบ่เป็น แล้วจังให้ถ่าเรามาจังต้มเอา เด็ดลูกเก็บไว้ได้ไหมของเล่นนี่ เอาเก็บใส่ถุงยางไว้ไว้ เก็บแน่ เชย ลูกเข่า ลูกเข่า เขาอ่อน แต่กินเขาเด้ โอ้ย ผมมันนะ เข้าโรงเรียนแล้วมื้ออื่นนี่เนาะ นี่เลย ลูกเก็บ ลูกเก็บ นิ้วไปเด้อ นิ้วไปลกแข้วเลยติ ถอนแข้วได้เนาะ คำเจ็บนี่ ไอ้เต้อจนถอนพี่น้อง ไอ้เต้อก็ถอนคือกัน ใส่ยาก็บ่เซา ฉีดยาใส่ก็บ่เซา จนได้ไปถอน เพิ่นไห้ตอนที่เลิกโรงเรียนมาหั่นเด้ ไห้มานำ เขาไม่ได้ไห้เลย ตอนเลิกโรงเรียนตอนนั้น เจ็บแข้วเลย ทรมานนี่ดีได้พี่น้องเอ้ย เจ็บแข้วนี่เนาะ โอ้ตะ แม่ แต่แม่น้องเต้อเจ็บกะลุกมานั่งไห้อยู่ เจ็บปวดไปเบิด น้ำหูน้ำตานี่ น้ำอันหัวนี่ เจ็บ ตอนนั้นเขาเจ็บปวดกะ เราถ่าเบิ่งเรามาก่อน เราสิได้ถอนบ่ หรือเราสิได้นี่ใดเนาะ ไปซะพี่น้องเอ้ย รอถ่าเพิ่นก่อนจักหน่อยเนาะ เดี๋ยวมาต่อคลิปให้พี่ให้น้องเบิ่งอีกเทื่อหนึ่ง ตอนนี้กะว่าสิไปต้มหน่อไม้ถ่าลาว ลาวว่าบ่พอต้มก็ย่าลาวว่ะ เดี๋ยวถ่าลาวมาก่อนจังไปต้ม เดี๋ยวว่าเปิดแก๊สบ่เป็น เราถ่าเพิ่นมาก่อน ให้เราแบไปซื้อเครื่องแกงเลยเนาะ ไปซะ จักหน่อยสิมาต่อคลิปให้พี่ให้น้องเบิ่งอีกเทื่อหนึ่งเนาะ ถ่าถามเบิ่งน้องนิวเพิ่นก่อน ว่าสิได้ถอนแข้วบ่ หรือแนวใด มาแล้วพี่น้องเอ้ย ตัดผ้ามาอีกวันหนึ่งเนาะ ยังนี่ ตามแข้ว เห็นนี่ได้บาดนี่ หน้าเหี่ยวหน้าหุบมา เบยนิว ใส่เอาเขานอน นอนเรียบร้อย เอ้า พอตกแต่เช้า ตายเนาะ พอวิน เอื้อยมันถามเจ็บบ่ อ้าย มาถามเอื้อยบ่ เตอร์เบิ่งแน่ลูก เป็นได้ได เป็นนี่ได ถอนเรียบร้อย ร้อยอยู่จ้ะ อ้าย เช้าได้บัดนี้เด้อ แต่ละเล่มใหม่เดี๋ยวพี่เรียบร้อยแล้ว ถอนจักเล็บน่ะ แล้วเล่มอื่นพุ้นแหละมันมีอีก เดี๋ยวมันสิบ่ คือสิบ่หยุด ถอน หลายเด้ ถอนผิดคือข่อย น้องวินก็นอนเลยนี่ ถอนเล่มหนึ่งติ ไปวันนั้นเนี่ยไปถอนเรียบร้อยแล้ว เออ เพื่อไปฮอดติ ได้เอาแข้วมาให้วันนี้มันสิได้ยังห่วงแข้วอยู่นะ บ่ตุ้ยนะ เป็นทราบอยู่ว่ามาน่ะ กูสิจี้ กูสิยัง กูสิบดใส่ไปคือหัวนี่ไป สัตว์เนาะ มันคือเจ็บแท้ติ เอามาคือกันได้ของข่อยกับมันแมงบ่ อมทำดีไว้อยู่บ่ อมไว้แล้วเนาะ เป็นใช้ยามึนเด้ เอาเจ็บตรงนี้มือมือน่ะ โอ้ย ไอ้วินน่ะนอนนี่เนาะ เออ เออ แกเนาะ แบ่งให้ แก้วกลัวเสือน่ะฮ้อนเด้ ไปต้มนะ จะว่ายันว่านั่นบ่ได้เข้าไปเลย นั่นไว้อยู่ เออ ต้มเหรอ ยัง เออ นึกว่านั่นได้ ยังว่านึกว่าต้มจริงแท้ สบายดีเด้อ สบายดี โมยงโมยงนอนเลยนี่เนาะ ไปแม่ไปนอนผู้หำ เปิดพัดลมผู้ไป เออ เปิดพัดลม แก้วในเสือน่ะช่างสิฮ้อนแท้นี่ เดี๋ยวก็บอกแล้วอะไรน้องวิน เดี๋ยวก็ไม่ก็ถึงเมื่อเดี๋ยวว่า เออ ถ่ายแกงหน่อไม้กัน เรามีเบอร์ติ เดี๋ยวไปจิตไปหานะ แข้วได้ แข้วอันดุมพี่บ่ แข้วโคบพุ้นบ่ แข้วชุดพุ้นบ่ มันแก้มนี่บ่ เชิงแก้มนี่บ่ ทางเทิงหรือทางลุ่ม ทางลุ่มบ่ เออ ไข้นะมันถอนง่ายนะทางลุ่ม ทางเทิงน่ะมันสิถอนยาก ใช่ หอมแล้วสั่ง ยังฮอดเช้าอยู่ติ โอ้ยเนาะ เศร้าเด้อบัดนี้เด้อ เจ็บแข้วทรมานคือหยังนี่พี่น้องเอ้ย แม่นแล้ว แล้วก็เจ็บบัดแดงข้างตาอยู่สั้นเลย อะไรก็ ก็ว่าอยู่บ่ได้ให้ไผตั๋วเรื่องเจ็บแข้วนี่ว่ะ ยังไงก็เลยช่วยได้แล้วว่ะ เอาใส่กับที่เก่า จะไปถอนแล้วว่ะ เดี๋ยว มีแต่ถอนอย่างเดียว เด็ดหนึ่งชม ขายยาได้ให้ เออ ให้ป้าให้กินเด้อยาเด้อ ขายยา คันเมื่อมีแต่แม่นเมื่อ เล่มหนึ่ง 200,000 กีบ แพงเติบอยู่ได้เนาะ ซื้อเครื่องแกงนั่นน่ะมาแกงหน่อไม้ เออ เดี๋ยวจังหน่อย ยังไม่ต้มจังหน่อยยังต้ม ให้แข้ว เอาแข้วมานำบ่ เอามานำพุ่นน่ะ ตะ ก็บ่อยหมออันทำลายล้างโลดว่ะ ห่อไว้ มันแมงบ่ นี่แหละ โอ้ย ทั้งเนื้อ มันเป็นโกนๆบ่ ยังเลยอันนั้นน่ะ เอามันแตก ผู้ใหญ่แท้นี่บ่ เบิ่งแน่แข้วไอ้นิ้วนั่น ใหญ่เลย ของก้นเดี๋ยวงอนอยู่ ปิดเบิ่งข้างปากมันเลย โอ้ยังอันห่างมันยังครบสี่เลยหน่อยเนาะ โย่ ดีอันนี้เดี๋ยวดี เห็นบ่แข้วไอ้นิ้วน่ะมึงแน่ มันใหญ่แท้นี่ มันแตกน้ำเนาะ เบิ่งข้างปากมันอันนี้บ่ทางอันนี้เลย คือบ่ได้แตกบ่ มันแมงเห็นบ่ แมงก้อนหนึ่งกูยัน เออ แมง เด้แมงน่ะ มันแตกออก เขาหนีบเนาะ คือว่ายังบ่ได้โกนคักปานใดเนาะ คือยังบ่ได้หาก็เริ่มดำ คือว่าเจ็บ อาหารเขาจัก คอยตาโดดโกนหักไปเลย เออ อย่าเสียอาหารเขาไป ก็แม่น้ำตาจนไหายเลย อันตอนเที่ยวอันนั้นน่ะ เอาเอา ไหายแล้ว เอาไว้ลูก ยาเอ้ยนิ้ว ยาแก้ปงแก้ปวด เดี๋ยวกิน ปูนปากออกเลย กินยาบ่ได้ เอ้ย กินยาแก้ปวด วินนอนน่ะลูก เห็นบ่เอ้ยนิ้วเจ็บแข้วหั่นน่ะ เพิ่นบอกให้กินเลยลูก เอ้า ยังบ่ทันได้ให้กินไปจักบ่ เข่าแรง ให้กิน ได้กินได้บ่ กินได้บ่ ทันได้กินเลย ยังหั้นแหล้วเนาะ เออ กิน เดี๋ยวเพิ่นฉีดยา อักเสบนะเนาะ มึนให้เด้ แก้อักเสบยาแก้ปวด ฉีดยามึนยาชาให้แล้วก็มากิน ไอ้บุญไปลูกไป ไอ้บุญพายสำลีออกแล้วก็มากินยาให้มัน มันมึนได้ดิเดี๋ยวนี้ก็ดิ กินแล้วมันสิปวด มันเบิดยาชาแหละ เออ ให้เรากินก่อนน่ะ ตอนนี้ก็ยังจักโมงแล้วนี่ เบิ่ง จักอะไรเพิ่นบอกว่าเฮ้ย 11 โมงพอดีเลย มันก็บ่ได้เขียนบอก เพิ่นบ่ได้เขียนใช่บ่จ๊ะ เอ้ย อยากกิน เออ เจ้าก็กินบ่ กินน้ำมาสิบ่ แม่สิเปิดหน่อยบ่ เบิ่งเออ อยากกินเป๊ปซี่ แข้วแมง เห็นบ่ แข้วไอ้นิ้วมาแต่ดกแข้วได้นะ ตัวนี้ ตัวนี้ ให้โย เห็นบ่ ไอ้นิ้วมาแต่ดกแข้วนะ ใครสิกินได้ เอาแข้วเอ้ยนิ้วออกให้เบิ่ง โอ้ย แมงเบิดได้ เต็มเบิดปากน่ะ เต็มปากเบิดเลย ไอ้ตาแห้งคักแล้ว เต็ม นะก็เธอไม่ได้นะ โอ้ย นอนคักแท้เวนนี่ นี่แก้ปวดอยู่เนาะ ยังว่าเอาแก้ปวด ให้ปวดแก้เคล็ด ยาแก้ปวดแก้อักเสบมาเด้หั่นน่ะ เฮ้ย เป็นยัง อะไรก็สำคัญกว่าเดิมช่วงนี้ สามอันบ่ได้ยาสามแผง พ่อก็เลยกินไปเลยเนาะ อ้าว เพิ่นบ่ได้เขียนใส่หั่นบ่ บ่ เพิ่นบ่ แต่เก่าคือเขียนไว้หั่นเลย อันนี้ก็ลุยๆ ไปนำ พอชิวนำปะเตอร์ก็บ่ได้ เอามาก็เอาไปแล้ววะ บ่วิน โอ้ย มึงน่ะยุงได้ห้ำน่ะ เออ โยนๆ เดี๋ยวจับข่อยกิน ยุงเลย เอามา โอ้ย ลมอยู่ก็ยังมียุงเนาะ แปนอยู่ได้หามียุง เป็นหวัดนึงเลย ไปแล้ว เป็นหวัดเป็นไอ เดี๋ยวหนาวเดี๋ยวร้อนอยู่น่ะ คือมื้อนี้ก็อากาศก็สิ อันคือช่วงสิร้อนอยู่ได้พี่น้องเอ้ย โอ้ เบิดเลยบ่ ห่อก็บ่ได้แน่เนาะ มันเบิดเลย ได้ไหมจังอันนั้นไหม ติดไอบ่ เอาพวกกันได้ไหมใครกิน เออ อยากกินก่อนเลย ไปเอาทิชชู่ให้พ่อล่ะ เอาทิชชู่ให้กินเลย แก้ปวดแล้วให้กิน เนาะ ยำปวด เอาทิชชู่ใช่ไหม ใช้กระดาษทิชชู่มาให้เอ้ย นิ้วเช็ดปากเลยลูก นั่นล่ะ เช็ดปากเลย กินยาบัดนี้ มากินข้าวต้มกินนี่ เอาละพนาดิ้นกิน อันเตาเจ้านั่นเจ้าอย่าว่าไอ้ต้าพี่ช้าง ดิ้นนี่ได้เฮ็ดเอาอันลำๆ นั่นน่ะทาง ถามมึงแน่ ไปบ้านนี้บ่ บ่ แต่บ้านนี้ออกมาพร้อมกันเลยเลย เช้านี่สิได้ แต่บ้านนี่บ่ เฮ็ดแต่บ้านนี่ เออ เพราะว่า มาลง เตาอันนั้น แม่เตาแม่แต่ว่างัวเหยียบนั่น งัวเหยียบช่างลิ้นทางสิได้ เอาลำๆ นั่นน่ะทาง อยากแช่สีม่วง ไอ้ใส่สีม่วงให้เต็กขม แช่ยานะ เต็กกับแล้วก็ อันนี้ไหลเลย อันนี้มันบ่ได้ขมเลย คัน อ่ะ แช่ เตรียมก่อน มันขม กินเป็นเม็ดแล้วนะลูกเอ้ย ก่อนนะ กินบ่ได้บ่ นี่ก็จับแล้วได้อยู่ หามากระดาษชู่มาเอิ้นนี่เลยลูก น้ำหลังตู้ หลังโต๊ะเอ้ยนั่นน่ะ เอาแล้วมึงเอาเข้าลงรถแล้วก็กลืนลงเลยบ่ต้องเฮ็ดอยากฮาก คันอยากฮากมันแฮงสิอยากฮาก กิน กิน กินให้มันเซา คือกินได้บ่ คือกินได้บ่ข้ออยู่นี่นะ มันบ่คือ มันบ่คือบ่ข้อได้บ่ เอาบ่เห็นเลย บ่มีบ่ น้ำหั่นได้หำ แม่เห็นอยู่บ้านนี่ เออ กินลูก เออ นี่เช็ดก่อนนี่ หาที่ไหนก็เฮียสิ ไอ้ได้สิเอาน้ำเปรี้ยวให้กินนี่ไหม ตกน้ำแห้งเพื่อนนั่นนี่ กินให้มันเซา นอนน่ะบ่ได้ชอบเมื่อได้นั่นกันเนาะ วินเอ้ย ไปตากแดดนำ ซะ เฮ็ดปวดแค่บอกขึ้นไปเนี่ย เฮ็ดใส่เสื้อหล่อคักแน่ได้ฮ้อนเด้ พ่อเพิ่นเลยแต่งตัวแบบสะเนาะ เออ เสื้อออก ไปนอนนะแม่ แล้วจักหน่อยจั่งเมือ เอาปะ เอาซื้อ ไอ้เตอร์ไอ้ที่มาสิยังนุ่ม เคยกินอยู่บ่แต่เก่ายาเม็ดน่ะ กินได้สิเป็นยังไง ไอ้ไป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  มันเป็นลีลามันเนี่ย แล้วอ่ะ น้อยๆ ลงแล้วก็เอาน้ำลงเลย บ่ต้องเป็นหยัง เก่งกันแล้วอ่ะ กิน กิน กินให้มันเซา นั่งลง นั่งลงนี่ นั่งลง นั่งลงลูก จัดการเลยป้า เอาก็กินแล้วได้นี่ กินมึงเนาะฮะ แต่ใช่ว่าปวด ตอนนี้มันยังไม่ได้ปวด เพราะว่ามันยังทันได้เบิดยาซะ มันเบิดอะ เจ็บ เจ็บเลยนี่เว้ยน่ะ กินเนาะ ตอนนั้นเอง ป้าถิ่มใส่อ้าปากไว้ ถิ่มใส่รถป้า ลงไป เพิ่นสิกินเอง ก่อยสิบ่วงบ่ ก่อยสิบ่วง เต้นขมเนาะ มันขมเลยนาง อันนี้เอายาลงแล้วก็เอาน้ำลง เซา เออ เอาบ่วงใส่ เอาบ่วงมาหน่อยครับ เอาบ่วงมาหน่อยครับ เห็นบ่บ่วงนำ ใช้บ่วงอันจะกินข้าวที่นี่นะจ๊ะ จักจะได้เพิ่นใส่เกลือเข้าไปหรือบ่เกลือ เพียงแต่เอ้ยนี่เรากินยาบ่ได้นะลูก บอกเอ้ยนี่มันกินได้ลูกอะ บ่ทราบเด่นจังคือมุมได้ลูก เต้ย พวกนั้นก็ซ้ำละเกลือก็ได้หามอย่างเอา เออ เออ เนี่ยก็บ่เป็นหยัง บอกเอ้ยนี่เลย อ้าปาก อ้าปากแล้วก็งับสิออก เออ แล้วก็เอาลูกเปรี้ยวดูดลงบัด เนี่ยจะคือบ่ใส่ฟ้านี่จ้ะ หายไปแล้ว เอาไว้สิไปเก็บหน่อไม้ให้กิน เออ สิเก็บหน่อไม้แล้วยังบ่ได้ต้ม ถ่าอยู่น่ะ ถ่าแม่เชื่อมาก่อนว่า เพิ่นไปซื้อเครื่องแกงมาเด้อ เพิ่นว่าพี่น้องเอ้ยเนาะ ถ่าแกงหน่อไม้แล้วบัดนี้ เอ้ย คือก็น้ำนะ คือน้ำก่อน บ่ได้ มันน่ะ พอมันนี่เนี่ย เอาสิ นับได้อยู่ บ่เห็นนี่ได้ น้ำกระซ่าบ่วงอันใดลูก น้ำกระซ่า น้ำบ่อนนั่นกระซ่ามหั้นได้ ล้างเอา บ่มีบ่เกลือ บ่มีบ่พี่น้อง เกลือมี เออ น่ะ ไอ้เต้ ไอ้เต้ น่ะ ส่งเกลือมาให้ ใส่แล้วเนาะ เป็นหยังกับอัน บ่ เอาเกลือ เอาเกลือหุ่นไว้ โอ้ยเนาะ เอาถุงเกลือมาให้เอ้ยนิว อันนี้ล่ะ ข้างหลังมันแม่ปลาแดกนะฮะ เออ แลกกันได้บ่ เดี๋ยวจะเป็นกัน เบิ่งกันยามนี้เด้อติ เออ เบิ่ง เอามาลูก เอามาให้เอ้ยนิวโอ ว่านี่บ่ดีก็เบิดมื้อ เมื่อบ่ เออ ตอนนั้นนะ หากระเจี๊ยบวานนี่บ่ เออ ว่านี่คือว่ามื้อนั้นอยู่สิดอก เออว่ะ อมๆ แล้วก็หุ่นอีก อมๆ ไว้แล้วหุ่น ป้าก่อนเกลือก่อนป้ายานะ เอาไป ตัวใหญ่ อมหมดได้ หายตัวใหญ่แท้ อมหมดพอแฮงเด้อเนาะ คุณบอก เด้อ ไว้ให้แล้ว ไว้ให้เรากิน โอ้ย เกลืออ่ะ แล้ว ไปไป ฉันพี่น้องเอ้ยเนาะ ให้แม่อันน้องเชื่อไปต้มหน่อไม้ก่อน เดี๋ยวจะแกงหน่อไม้บัดนี้ เอ้ยนิวกินยาก่อน มาฮอดเด้อเนาะ เซาแล้วเอ้ยนิวเอ้ย บัดนี้ บ่ให้เจ็บอีกเด้ เจ็บปวดทรมานได้ เจ็บแข้วนะ แล้วพอเราอยู่กลัวเขาได้ลูกเหรอ อ๋อ ต้อง เอาดีเลย เจ็บแข้วมันปวด ปวดวัดสมองสมองก่อนเนาะ ตัวลักออก มีลักออก สมมุติมันเจ็บไหล่นี่ก็ปวดหมดนี่ บดนี่นะ นั่งไห้อยู่เขาว่าน่ะ เจ็บดีดอได้ เจ็บแข้วนี่ เจ็บมันดี เจ็บแข้วนี่ก็แต่ไปทั่ว เจ็บแข้วนี่ เจ็บดีดอเราอะ ไปไป เราให้เอ้ยนิวกินยาก่อนเนาะ ไปแมงเตอร์ก็จบคลิปก่อนพี่น้องเอ้ย โดย พ้อกันอีกคลิปหน้าเด้อ สบายดี ไอ้วินก็นอนเลย อ้าว ถ่ายน้องเชอร์นี่แหละ พากันนั่งถ่ายหน่อยหนึ่ง ได้ขายบ่กับเตอร์ ขายหน่อยหนึ่งจ้ะ แน่ ขายอยู่เนาะ ได้ขายบัตร ขายนั่น ได้ขายบัตรอันหนึ่งกับเป๊ปซี่อันหนึ่ง ไปไปซะ ลาแล้วพี่น้องเอ้ย ไปพ้อกันอีกคลิปหน้าเด้อ คลิปนี้จบคลิปไว้เพียงส่ำนี้ก่อน สบายดีเบิดสุขุทุกคน สบายดีหลายรอบเลยติ ไปแม่แฟน เอ้ย แดดได้มานี่ เอาเงินได้นะ